నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. శుక్రవారం రోజు లక్ష్మీ కుబేర మంత్రాన్ని పఠిద్దాం. ఈ లక్ష్మీ కుబేర మంత్రాన్ని ఎవరైతే పఠిస్తారో వారి యొక్క సర్వమనోభిష్టాలు నెరవేరుతాయి, సకల కార్యసిద్ధి జరిగి కుబేరుడి యొక్క అనుగ్రహంతో అష్టైశ్వర్యాలు సిద్ధిస్తాయి. కనుక ఈ లక్ష్మీ కుబేర మంత్రాన్ని పఠించి మహాలక్ష్మి కరుణా కటాక్షాలకు పాత్రులవ్వండి. మంత్రం: ఓం శ్రీం క్లీం శ్రీం కార్యసిద్ధి కుబేరాయ నమః. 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 ఓం శ్రీం క్లీం శ్రీం कार्यसिद्धिकुबेराय नमः। ॐ श्रीं क्लीं श्रीं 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 कार्यसिद्धिकुबेराय नमः।